มาปะกั๋นอีกแล้ว ในรายการปกิณกะแห่งธรรมะ สัพเพเหระ จากตุ๊เจ้าวัดหนองตอง หางดง จังหวัดเชียงใหม่ต๋นนี้ ปกิณกะธรรมะนี้ออกเป๋นประจ๋ำทุกวัน ในเวลาเดียวกั๋นนี้ และก็ทางสถานีวิทยุแห่งนี้ ปี้น้องญาติโยม ระยะนี้อากาศก็มีก๋านเปลี่ยนแปลง ก็ใก้เข้าฤดูหนาวเข้ามา เฮาจะสังเกตได้ว่า เวลาดึกๆ มาจะมีอากาศเย็น เถิงก๋างวันก็ฮ้อน เดี๋ยวก็พระอาทิตย์นั้นก็ตกเจ๊า ขึ้นขวาย เรียกว่ากลางวันสั้น กลางคืนยาว กู้เตื้อนี้ 6 โมงเกิ่งเนี่ย บ่าแลง แดดจะแล่จะแลดอยู่ แสงแดดยังมาอยู่ 7 โมงแสงแดดยังมี แต่บ่าเดี่ยวนี้ 5 โมงกว่า ใก้ 6 โมงเย็น ก็จะมืดจะค่ำละ อันนี้เป๋นเรื่องของธรรมชาติตี้ก๋ำหนดกฎเกณฑ์มาอย่างนี้ แต่อย่างใดก็ต๋ามญาติโยม ต่อไปเนี้ย ขอทุกท่านทุกคนตั้งอกตั้งใจ๋ไหว้พระสวดมนต์ ตั้งจิตอธิษฐาน ขอสมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา หรือพระองค์ภา บ่าเดี่ยวนี้ท่านบ่ค่อยสบาย ประชวร ขอพระองค์ท่านนั้นทรงหายจากอาก๋านพระประชวร มีสุขภาพพลานามัยอันแข็งแรง มีพระชนมายุยิ่งยืนนาน ได้ 120 วรรษาขึ้นไป เอาละ ต่อไปเจริญพรญาติโยม เอามาไหว้พระรัตนตรัย กล่าวกำนมัสการ เอาพระพุทธ พระธรรม พระสงฆ์เป๋นสรณะตี้พึ่ง แล้วก็มาสวดบทโพชฌังคปริตรพร้อมๆ กั๋นไป ณ บัดนี้ อะระหัง สัมมาสัมพุทโธ ภะคะวา พระผู้มีพระภาคเจ้า เป๋นพระอรหันต์ ดับเพลิงกิเลสเพลิงทุกข์สิ้นเชิง ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง ภะคะวันตัง อะภิวาเทมิ ข้าพเจ้าอภิวาทพระผู้มีพระภาคเจ้า ผู้รู้ผู้ตื่นผู้เบิกบาน กราบพระพุทธ สวากขาโต ภะคะวะตา ธัมโม พระธรรมเป๋นธรรมตี้พระผู้มีพระภาคเจ้าตรัสไว้ดีแล้ว ธัมมัง นะมัสสามิ ข้าพเจ้านมัสการพระธรรม กราบพระธรรม สุปฏิปันโน ภะคะวะโต สาวกสังโฆ พระสงฆ์สาวกของพระผู้มีพระภาคเจ้า ปฏิบัติดีแล้ว สังฆัง นะมามิ ข้าพเจ้านอบน้อมพระสงฆ์ กราบพระสงฆ์ นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง นะโมตัสสะ ภะคะวะโต ขอนอบน้อมแด่พระผู้มีพระภาคเจ้าพระองค์นั้น อะระหะโต ซึ่งเป๋นผู้ไกลจากกิเลส สัมมาสัมพุทธัสสะ ตรัสรู้ชอบได้โดยพระองค์เอง พุทธัง สะระณัง คัจฉามิ ธัมมัง สะระณัง คัจฉามิ สังฆัง สะระณัง คัจฉามิ ทุติยัมปิ พุทธัง สะระณัง คัจฉามิ ทุติยัมปิ ธัมมัง สะระณัง คัจฉามิ ทุติยัมปิ สังฆัง สะระณัง คัจฉามิ ตติยัมปิ พุทธัง สะระณัง คัจฉามิ ตติยัมปิ ธัมมัง สะระณัง คัจฉามิ ตติยัมปิ สังฆัง สะระณัง คัจฉามิ ยะโตหัง ภะคินี อะริยายะ ชาติยา ชาโต นาภิชานามิ สัญจิจะ ปะนัง ชีวิตา บุโรเปตา เตนะ สัจเจนะ โสตถิ เต โหตุ โสตถิ ขัพพะสสะ โพชฌังโค สะติสังขาโต ธัมมานัง วิจะโย ตถา วิริยัมปิติ ปัสสัทธิ โพชฌังคา จะ ตถาปะเร สะมาธุเปกขะโพชฌังคา สัตเต เต สัพพะทัสสินา มุนินา สัมมัทธขาตา ภาวิตา บาหุลีกตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจาวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกัสสะมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะ ตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจาวัชเชนะ โสตถิ เต โหตุ สัพพะทา เอกะทา ธัมมราชาปิ เขรัญเยนะ ภิปิริโต จุณฑะเถเรนะ ตัญเยวะ พะนาเปตวานะ สาทะรัง สัมโมทิตวา จะ อาพาธา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจาวัชเชนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาพาธา ติณณันนัมปิ มะเหสินัง มัคคาหะตะกิเลสาวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจาวัชเชนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สะทา โสตถิ ภะวันตุ เต ขอถวายพระพร ตั้งแต่ตะวามาจ๋นเถิงปัจจุบัน กรมอุตุได้ประกาศว่า แถวบริเวณวัดหนองตองใก้เคียง บ่มีรายงานว่าฝนตกแม้แต่หยดเดียว มันมีตั้งเค้าเหมือนกั๋น ว่าจะลงแต่ก็ไม่ลง อากาศก็บ่แปรปรวน อยู่ต๋ามปกติ อุณหภูมิปัจจุบันนี้ก็ 25 องศา ป้อแม่ปี้น้องศรัทธาตายกตายิกา อันเป๋นตี้ฮักตี้นับถือของตุ๊เจ้าจุผู้จุคน ตะวานี้หลังจากกิ๋นข้าวงายเรียบร้อย ก็ไปไหน ไปไหน ก็อยู่วัด ป้อออกแม่ออกญาติโยม พอดีตะวานี้ก็ได้มีญาติโยมผู้ใจ๋บุญใจ๋กุศล มาจากบ้านหนองหมู ซึ่งเป๋นอำเภอเมืองจังหวัดละปูน ได้มากิ๋นมาตานมาฮ่ายมาฮอมนะ ในก๋านตี้จัดซื้อเครื่องมือก๋านแพทย์ เป๋นจ๋ำนวนอยู่ 500 ก๋องบุญ ตะวานะ แม่ออกเปิ้นมา 500 ก๋องบุญ แต่ว่าจื้อเปิ้นนั้นก็ยังบ่ได้จดไป แต่เป๋นว่าต้องขออภัยตวย ครั้งแรกแม่ก็จะมาแวะตี้วัดเนี่ย แต่เนื่องจากว่าในวัดมีงานขาวดำ ก็เลยหื้อลูกป้อจายเปิ้นมาฮ่ายมาฮอม ถามว่าจะไปตี้ไหนแถม ลูกก็บอกว่าจะปาโยมแม่ จะปาคุณแม่ไปแอ่วต๋ามวัดต๋ามวาครับหลวงปู่ โอ้ ขอขอบใจ๋เป๋นอย่างมากเน่อ ลูกหลานและญาติโยมจะสำคัญ ฮู้จักหน้าตี้ของตั๋วเอง นอกจากเลี้ยงดูแล้ว ฟังกำสอนแล้ว เยียะก๋านเยียะงานจ้วยเปิ้นแล้ว สิ่งตี้สำคัญ ก็หื้อปาป้อแม่ผู้เฒ่าผู้แก่เฮาเนี่ย หื้อไปเปิดหูเปิดต๋าเปิ้นว่า ไปแอ่วต๋ามวัดต๋ามวา ไปไหว้ไปสาพระธาตุเจดีย์พระพุทธรูปเจ้า ก็จะทำหื้อคนเฒ่าคนแก่เนี่ย มีความสุข มีความสุข อย่างน้อยก็ออกบ้านไป ก็ได้เปลี่ยน ในก๋านได้ฮู้ก๋านได้หัน บ่าใดก็อยู่บ้านมันก็จำเจ ฉะนั้นถ้าลูกเต้ามีโอกาสได้ ก็หื้อนำป้อแม่ไปแอ่วหั้นแอ่วนี่ บ่จ๋ำเป๋นเพียงแต่วัดอย่างเดียว สถานตี้อื่นตี้ไปได้ เฮาก็ปาป้อแม่ไปแอ่วไปแหว่ง ทำหื้อคนเฒ่ามีความสุข ทำคนเฒ่าได้อู้ได้จ๋ากับเปื้อนกับฝูง ว่าตะวาลูกปาไปแอ่ววัดนั้น ปาไปแอ่วตี้หั้น ไปกิ๋นข้าวตี้หั้น ของกิ๋นเขาล้ำเหมือนกั๋นลูกเฮ้ย แต่บางเตื้อก็ยังสู้เฮาบ่ได้เตื้อเนี่ย ก็ต้องอวดตั๋วเก่าไว้ก่อน ฉะนั้นมันจะมีความสุขเกิดขึ้น โย อยู่ตี้เก่าตี้เดิมมันจ๋ำเจ ไปใดก็หันบ้านหันสวน หันนั้นหันนี้ หันอยู่ตลอด เปลี่ยนพ่องเน่อ ญาติโยมเน่อ ขอบใจ๋ตะโยมตะวานำแม่ ตะไปเอี่ยว ต๋ามวัดต๋ามวา ไปกิ๋นไปตาน ปี้น้องญาติโยม ยอดสุทธิตี้มาเถิงตะวันวานี้ เปาะฮอมมาอีก ผลยอดได้อยู่ 4,500,000 ขณะนี้ท่านกำลังฟังสถานีวิทยุกระจายเสียง FM 104.5 เมกะเฮิรตซ์